자, 시청자 여러분, 안녕하십니까. 도깨비가 지금 일을 하고 있는데, 하늘이 그야말로 푸르딩딩 가을 하늘 같습니다, 여러분. 자, 도깨비 택시를 여기다 이렇게 세워놓고, 자, 길거리에 뻘뻘 돌아다녀도, 자, 승객도 정말 성객을 구경하기도 힘든 때인데, 자, 도깨비는 일하다가 말고 으차차차차. 네, 여기 이렇게 보시면은 태백의 그 DC마트에서 이거를 샀는데, 이 삼각대형의 그 셀카봉이 있습니다, 여러분. 삼각대형의 셀카봉으로 여기다가 이렇게 카메라를 설치해 가지고 이렇게 영상을 찍게 되면은 자유롭게 이렇게 그 이야기를 할 수도 있기 때문에, 그전에는 우리가 그냥 요 부분만 있는 그 셀카봉이 있어요. 그냥 길이만 늘렸다 줄였다 하는 뭐 낚싯대처럼 그런 기능만 있었는데, 얘는 그 삼각대 형태로 이렇게 되어 있기 때문에 바닷가에 가서도 이렇게 탁 이렇게 세워 놓고 이 각도를 딱 맞춰 가지고 이렇게 찍으면 됩니다, 여러분. 그 태백의 그 DC마트에 가가지고, 이게 보기보다 좀 비쌉니다, 여러분. 이거 35,000원이던가 뭐 하여튼 이렇게 준 것 같은데, 위에서 내려다 보면은 뭐 이런 모양이 되고, 멀리에서 보면은 이런 모양이 되고, 하여튼 뭐 대충 이렇게 생겼는데, 이것의 편리한 점은 이게 밑에 삼각대를 이렇게 접으면은 그냥 셀카봉이 됩니다, 여러분. 좀 무겁기는 한데 이렇게 세워 놓고 강가에서 물고기를 낚는 장면이라든가 족대로 물고기를 이렇게 훌치는 장면, 이런 걸 안전하게 찍을 수가 있기 때문에 도깨비는 이 제품을 사용하고 있어요. 자, 오늘도 뭐 일도 안 하고 또 이러고 있느냐, 제 마음 아닙니까, 여러분. 여기가, 그리고 저 앞에 이렇게 태백산에 와 보신 분들은 아시겠지만은, 전국 최고지대에 위치한, 아이고 저게 뭐야, 이 색깔이 좀 햇빛을 봐가지고, 이제 나온다. 전국 최고지대에 위치한 신비의 세계 태백 용현동굴. 여기가 태백산 단골 관리사무소 있는 데인데, 여기서부터 15분 사북 영월 방향, 즉 서울 가는 쪽이다 이렇게 돼 있는데, 남한강 발원지 금룡소 이렇게 돼 있습니다, 여러분. 자, 태백에 오시면은 금룡소 한번 꼭 구경하시기 바랍니다. 자, 이러다가 여기다가 이렇게 끼워 가지고 이렇게 해놓고, 우리 시청자님들이 아시겠지만은 태백에는 금룡소, 구문소, 용소, 또 무식이 소 해가지고 소가 많습니다, 여러분. 소라는 건 잘 아시죠? 계곡물이 낙차 크게 흘러내려서
그 하류에 바위라든가 계곡을 깎아서 깊은 물 깊이도 깊고 이래가지고 뭐 옛날에 이야기 들어보면은 뭐 이렇게 돌려가지고 이렇게 찍기도 합니다, 여러분. 베비 배터리. 이 선은 2m짜리. 이것도 그 태백의 그 DC마트에서 샀는데 여러분들께서 이렇게 생각하시기에 저놈아는 저거 택시 한다는 놈이 말이지 돈도 안 벌고 맨날 저러고 있다, 저거 이상한 놈 아니냐, 이렇게 생각하실 것 같은데, 특히 우리 그 손자님, 도깨비 저놈 아주 이상한 놈이다 이렇게 생각하시는 거 맞죠? 맞아요, 이상한 놈이 맞습니다. 맞기는 맞는데 뭐 사람이 남한테 민폐 안 끼치고, 응? 지가 열심히 벌어가지고 뭐 이것도 해보고 저것도 해보고. 자, 이것의 좋은 점을 한번 이렇게 설명을 드리고 있는데, 이렇게 해놓고 이렇게 해서 앉아서 또 이렇게 이야기도 할 수 있고, 우리 시청자님들께서도 산으로 강으로 또는 자동차로 관광을 다니실 때 이 삼각대 형태로 된 셀카봉을 하나 사시라, 이런 말씀을 드리고 싶습니다, 여러분. 우리가 일반적으로 이렇게 쭉쭉 늘어뜨리는 그 셀카봉은 좀 싼데, 싸다기보다 가격이 좀 저렴한데 그 기능이 좀 제한될 수밖에 없습니다, 여러분. 저 외발로 된 셀카봉을 여러분 아시겠지만 그걸 세워놓고 뭐 찍을 수는 없는 거 아닙니까? 그래서 우리가 뭐 싼 게 비지떡이다 이런 말도 있는데, 다소 가격을 좀 가격 부담이 있더라도 아주 고급진 거는 아니겠지만은 기능이 많은 것을 이렇게 사야 되지 않겠나, 이런 생각 때문에 도깨비가 말씀을 드리고 있습니다, 여러분. 이거 뺐다 끼웠다 이렇게 탁 빼가지고, 응? 이렇게 탁 하면은 이게 길기 때문에 배터리도 길이가 2m나 되기 때문에 이게 질질 끌고 다니면서 이렇게 찍어도 되고, 자, 삼각대도 뭐 한 3만원만 투자하면은 이렇게 끼웠다 뺐다 할 수도 있고. 그러니까 도깨비가 말씀드리고 싶은 거는, 여러분, 이 유튜버가 뭐 특별한 이렇게 기술이 있다고는 보지 않지만은 좀 장비에 투자가 좀 필요하다. 이 장비가 있는 사람하고 없는 사람하고 엄청나게 차이가 나기 때문에 그런 말씀을 한번 드려보고, 자, 이제 조금 있으면은 저도 바쁜 시간대에 이제 이렇게 바쁜 시간이 오는데, 어디가 화면이 잘 들어올까요? 어디가? 가만히 있어봐. 이게 화면이 들어오나 안 들어오나 이게? 응? 이렇게 돼야지. 야, 이게 길기가 기니까요 막 되네. 응? 이렇게 다 지키고 있네. 자, 우리 이 순조님을 비롯한 또 일본에서
조금 전에도 이렇게 댓글을 보내주신 고마운 구독자님, 상현님, 보리님, 혜정님, 수정님, 차미설이님, 서씨 드라이버님, 수많은 구독자님들, 그 다음에 남원의 이영님, 또 저쪽 우리 부산에 계신 그 누님, 의정부 쪽에 계시는 또 허원님, 이루 여기서 언급 안 하면은 또 이렇게, 야! 내 이름은 왜 얘기 안 하냐? 이 나쁜 놈아. 다 이야기 하다 보면 하루 종일 가는데, 죄송합니다, 여러분. 하여튼, 우리 많은 구독자님들의 관심과 도움으로 어제 구독자 7만을 이렇게 넘어섰는데, 솔직히 말씀드리면 구독자 7만이냐 아니냐 이게 중요한 게 아니고, 앞으로는 이 다양한 여러분 이 자리에서 솔직히 말씀드리고 싶은 게 한 가지가 있는데, 도깨비가 이 패턴을 보게 되면은, 야, 나 너 저거 하는 거 듣기 싫으니까 경치 좋은 데 가서 말이야, 폐가나 이런 계곡에 맑은 물이나 올려라. 이렇게 또 댓글을 주시는 분도 계신데, 저도 여러분 매일 가고 싶어요. 저 경북으로 지리산까지, 저쪽에 땅끝마을, 저쪽에 설악산, 인제 가이면 언제 오나, 아이고 원통해라. 원통까지 가고 싶어요 여러분. 통일 전망대. 그거 왜 안 가나? 집에 집수리 한다고 자재 날라야지. 노모 모시고 병원에 가야지. 옛날에 그 탄광 시절에 지어진 그 40년 50년 된 집도 보면은 여러분들 매달 망치질 해야 됩니다, 여러분. 응? 그러다 보니까 가고 싶어도 못 나가는 겁니다. 매일 나가고 싶어도. 그 이제 여건이 되게 되면은 여러분들이 나가지 말라 그래도 삼척으로 정선으로, 아직은 여러분 솔직히 말씀드리지만은 멀리는 갈 수가 없어요. 집에 또 무슨 일이 언제 일어날지도 모르고, 또 이 옛날 그 탄광이 한참 이렇게 번창할 때 지어진 그 시골 집이기 때문에 손이 너무 많이 갑니다, 사실. 여러분 도깨비 영상을 유심히 보신 분들은 아시겠지만, 저 가스통이 하나에 40kg가 넘어가는데, 그걸 들고 계단을 올라가고 내려가고 이렇게 해야 되니까 힘이 들어서, 도깨비가 봄이 오는 대로 저희 집 마당이 한 22평, 마당짜리가 한 22평 정도를 제가 우리 솔직히 하니까 또 이게 좀 발음이 좀 이상한데, 진심으로 말씀드려서 구독자님들의 그 도움이 여러분 별다른 게 있습니까? 우리가 보통 유튜브를 이렇게 시청하시다 보면, 저부터라도 그렇습니다. 광고 이거 보기 좋아할 사람 아무도 없어요. 그렇지만은 유튜버 입장에서는 여러분들이 그 광고를 좀 봐주셔야 됩니다, 여러분. 유튜브의 제일 큰 수입원이 이 광고기 때문에, 이게 길이가 2m도 되는 거 이거지 이렇게 오네. 자, 이것도 촬영할 때 쓰기 위해서 일부러 긴 걸 이렇게 부들부들한 이런 걸 샀는데, 자, 광고 시청을 일일이 다 보실 수는 없겠지만은 가끔 좀 봐주시기 바랍니다, 여러분. 도깨비도 좋은 경치를 찾아다니려면은 어떻게 됩니까? 기름값도 들어가야 되지, 또 어디 밥도 사 먹어야 되지, 또 경우에 따라서는 그 유튜버를 하려면은 이것도 다 장비에 속하는 거 아닙니까, 여러분?
이 장비가 없으면은 그 아무것도 할 수가 없어요. 예, 그렇기 때문에 다시 한번 7만까지 오는 과정에서 존경하는 구독자님들께서 큰 힘이 되어 주셨지만 앞으로도 구독 눌러주시고 광고도 좀 가끔 광고도 여러분 보다 보면 재밌는 게 들어있지 않습니까? 자, 이것도 봐주시고 구독, 광고 시청, 좋아요, 네? 좋아요. 저는 지금도 유튜브를 하고 있지만은 어느 모탱이에서 어느 부분이 요게 저 돈이 제일 큰 돈이 되고 작은 돈이 되고 이 정도는 좀 듣긴 들었는데 정확하게 모릅니다, 여러분. 전문가들도 잘 몰라요. 도대체 이 뭐 어떻게 해서 저 수입이 어떻게 들어오는지 잘 모릅니다. 근데 중요한 것은 우리가 중간중간에 광고 나오면 그 건너뛰기 좀 하실 때는 하시더라도 이 도깨비를 달리 도울 수 있는 방법이 없으니 내가 광고라도 네 광고라도 좀 봐주겠다. 에? 가끔씩. 자, 순조님 도깨비 광고 좀 봐주세요. 광고를 봐주셔야 또 제가 앞으로 좋은 장면을 많이 찾아다닐 수 있습니다. 순조님. 또 그 옆에 보시면 좋아요 누르는 게 있어요. 좋아요. 이것도 좀 눌러주시고 그렇게 해주시면은 도깨비가 이제 집 주변에 그 일이 아직은 또 그러고 이게 마음대로 이렇게 어디를 쏘다닐 수가 없는데 이 무렵이면은 이 태백산맥 근처에 그 팬 현상이라 그래야 됩니까? 하여튼 뭐 그 높새바람이라 하는가? 하여튼 뭐 계절풍이 아주 심하게 불기 때문에 우리 시청자님들 잘 기억나시죠? 해마다 강원도 삼척, 강릉, 또 저 위에 고성, 뭐 이런 태백산맥, 백두대간을 이렇게 따라 내려가면서 그 지역에 큰 불이 이렇게 나는데 그 산불 방지 차원에서 못 가게 하는 곳이 많아요. 우리 시청자님들께서 꾸준하게 보시는 분들은 아시겠지만은 약 일주일 전인가 그 삼척에 아주 저 도로도 없는 비포장 오지를 갔다 왔던 적이 있습니다, 여러분. 그 정삼흥 어르신이 굴빛집을 짓고 이렇게 사시는 장면을 한번 담아왔는데 거기도 주민등록 번호를 쓰고 이름 쓰고 태백에서 택시 기사 한다 이런 거 다 쓰고 뭐 라이터 이런 거 다 내놓고 서야 비로소 그 산에 올라갔다가 내려올 수 있는 그 허락을 받았습니다, 여러분. 이런 말씀을 왜 드리느냐 하면은 지금은 유튜버라 하더라도 산으로 골짜기로 계곡으로 올라갈 수 있는 데가 별로 없어요. 그것이 5월 초쯤이 돼야 그 해제가 되는 것으로 이렇게 알고 있는데 5월 초면 여러분 어떻게 됩니까? 개개배가 좋아하는 구렁이, 점사, 꽃뱀, 또 너블맥이라고 그러나 하여튼 온갖 뱀들이 또 우르르르 몰려 나오는 시기가 바로 5월입니다, 여러분. 산나물도 나오지요. 고비도 나오지요. 고사리도 나오지요. 곤드레도 나오지요. 곤드레 만드레 산나물 뜨뜨 도깨비 혼자만 맛있게 먹을라요. 아이고 이것도 이만 먹냐 옷도 좀 달라 이러실 것 같은데. 자, 도깨비가 경치 좋은 곳을 요즘에 자주 올려드리지 못하는 것은 저도 나가고 싶지만은 저도 일이 많습니다, 사실은. 무슨 안 사람이 있어서 집안 살림을 이렇게 챙겨주는 것도 아니고 아들이 있는데 요즘
젊은 녀석들이 아버지 일을 적극적으로 도와줍니까? 이 아들이 보면 또 삐질지 모르겠지만은 이게 저 맨날 출근했다가 돌아오면은 컴퓨터 앞에 앉아가지고 뭐 이상한 소리 빽빽 질러가면서 게임이나 한다고 말이지. 하루 종일 아주 솔직히 말씀드리면 천불납니다. 천불나. 에? 도깨비 일할 때 저 불러내가지고 저기 가끔 일 시키는 장면도 나오고 하는데 그것도 살살 달래가지고 해야 돼요. 에? 컴퓨터 속에 이게 뭐 중독이 됐는지 어떤지 모르겠지만은 하여튼 저 일본에서 20년 전인가 그 나왔던 얘기 있지. 신인류 별종 이상한 외계인 뭐 이거 저 아들놈이 들으면은 또 그 착하기 때문에 많이 삐지진 않겠지만 삐질 수도 있겠지만은 결론부터 말씀드리자면은 도깨비가 원래 이야기가 너무 길어져요. 7만을 어제 님들의 적극적인 도움으로 7만 구독자님을 모시게 되어 감사합니다 여러분. 또한 앞으로 이제 여건이 되면은 우리 구독자님들 일일이 열거할 수는 없지만은 저 남원에 계시는 구독자님, 부산에 계시는 구독자님, 의정부에 계시는 구독자님, 이 많은 분들이 또는 저 포항에 계시는 우리 황님, 또 일일이 열거할 수는 없지만은 작년까지만 해도 도깨비가 그 제대로 된 등산화도 제대로 없었어요. 없었는데 그 수많은 구독자님들의 후원으로 지금은 튼튼한 이 등산화도 뭐 한 8켤레 정도 준비가 됐기 때문에 이제 여건만 마련이 되면은 오지 탐험 산골의 자연인 이 탐방 또 이상하고 무섭고 귀신이 나올 듯한 골짜기 탐험 또 맑은 강가에서 라면을 끓여 먹는 장면 또 산골의 외로운 어르신들과의 인터뷰 또 고향 소식 돌담이 예쁜 집 이런 거를 많이 올리도록 하겠습니다. 구독과 광고 시청 좋아요 반드시 여러분들이 이것을 도와주시리라고 확신합니다. 여러분 잘 좀 부탁을 드리겠습니다. 안 바쁜 시간대에 도깨비가 공시를 한번 해봤습니다. 여러분 감사합니다.